দেখরা যে আমরা এখন যে ভিডিও দিরাম, সিলেট জিন্দাবাজার রোড, যে রোডও 1 তারিখ থাকি রিক্সা চলাচল বন্ধ আছিল, অউ রোডও কিন্তু রিক্সা চলের। মেয়রর নির্দেশ রিক্সা চালক অকলে মানতা না। আপনারা দেখউক্কা, তারা কিলা চলের। আমরা দেখাইরাম আপনারারে সিলেটর জিন্দাবাজার রোড আলহামরার সামনে থাকি। আর যেহেতু কোর্ট পয়েন্ট থাকি চৌহাট্টা পর্যন্ত রিক্সা অথবা লেগুনা চলাচল পুরোটা বন্ধ আছে। যদিও আমরা লেগুনা দেখলাম না, কিন্তু রিক্সা চলাচল খুব বেশি আপনারা দেখরা। আমরা দেখাইমু ছোট্ট একটা ভিডিও, মানে রিক্সা চলাচল স্বাভাবিক আছে, কোনো সমস্যা নাই। এবং সিটি কর্পোরেশন থাকিও কোনো বাধা এখন পর্যন্ত দেখা গেছে না, যদিও কালকে থাকি নিষেধাজ্ঞা আছিল 1 তারিখ থাকি, কিন্তু কালকেও চলছে রিক্সা, আজকেও রিক্সা চলে। দেখউক্কা, আমরা আছি সিলেট কোর্ট পয়েন্ট চৌহাট্টা রোড, জিন্দাবাজার আলহামরার সামনে থেকে আমরা। আপনারা যারা লাইভও আইবা, যারা দেখবা, যারা দেখরা, like, comment, share দিবা। আপনারার মূল্যবান মতামত কমেন্ট বক্সও লেখবা। ই রোডও যদি রিক্সা এবং লেগুনা গাড়ি চলাচল বন্ধ অই যায়, তাইলে ইটা আমরার সিলেটবাসীর লাগি বালা না খারাপ, আর সিলেটর জনতার লাগি বালা না খারাপ? কারণ ই রোডে যে কাজ করিয়া সুন্দর করার, ফুল লাগানি অর, এই যে একটা লেন করা অইছে, বিদ্যুতর লাইন আলাদা করা অইছে, সুন্দর করা অইছে সব কিছু। সব কিছু সুন্দর ফুটাইয়া তোলার লাগি, যানজট নিরসন করার লাগি কিন্তু এই রোডে রিক্সা চলা নিষিদ্ধ করা অইছে। কিন্তু এখন দেখা যায় রিক্সা চলের এবং যদিও গতকালকে থাকি নিষেধাজ্ঞা আছিল, কিন্তু গতকালকেও দেখছি রিক্সা চলছে, আইজও রিক্সা চলের। এখন পর্যন্ত কোনো ধরনর বাধা বা কোনো ধরনর অভিযান আমরা দেখতাম পারছি না, দেখরাম না। তাও আসলে কতটুকু কার্যকর অইবো, ইটা আমরা বুঝতাম পাররাম না। এর আগে কঠিন ঘোষণা দিছইন মাননীয় mayor city corporation Sylhet যে ই রোডে কোনো ধরনর রিক্সা অথবা লেগুনা গাড়ি চলতো নায়। আপনারা দেখউক্কা পুরা রোড জুড়িয়াও মানে চলের গাড়িগুলা। এবং সৌন্দর্যর কাজ চলের এই রাস্তারে, চমৎকারভাবে সুন্দর করা অর, যেটা বিশ্ব অন্যান্য রোডর মতো সুন্দর করার লাগি লাইট, লাইটিং সবটা মিলাইয়া অসাধারণ একটা রোড করার লাগি, সুন্দর ফুটাইয়া তোলার লাগি ই রোডও কাম চলের। আপনারা দেখরা। আজকে আমরা দুইটা বিষয়, একটা অইলো গি রোডর কাজ, উন্নতি, সৌন্দর্য, ওটা তুলিয়া দিলাম। আর অন্যটা অইলো গি রিক্সা যে চলাচল বন্ধ নিষেধ আছিল, কিন্তু রিক্সা চলাচল করের, এই বিষয়টা আপনারার গেছে আমরা উপস্থাপন করলাম। আশা করি আপনারা দেখরা, সিলেটর আলহামরা মার্কেটর সামনে আমরা আছি এখন। রিক্সা চলাচল অব্যাহত আছে। আলহামরা শপিং সিটির সামনে আমরা এখন থাকি আপনারারে দিরাম। দেখউক্কা কত রিক্সা, দেখরা নি? নিষেধাজ্ঞা থাকা সত্ত্বেও কিন্তু রিক্সার কমতি নাই, একটা দুইটা রিক্সা নাই, প্রচুর পরিমাণ রিক্সা এখানে চলে। সুপ্রিয় নগরবাসী, 50% ডিসকাউন্ট। 50% ডিসকাউন্ট। 50% লগে থাকউক্কা, আমরা আরো দেখাইরাম জিন্দাবাজার পয়েন্টর অবস্থাটা একটু তুলিয়া ধরি। আপনারা লাইভও থাকউক্কা, আমরা একটু হাইট করমু। জিন্দাবাজার, আলহামরার সামনে, এনএসএস সিলেটের প্রসিদ্ধ পাচ্ছেন 50% ডিসকাউন্ট। সিলেটের প্রাণকেন্দ্র জিন্দাবাজার আলহামরার সামনে এমএসএস অয়ালে ছেলেদের পোশাকে পাচ্ছেন 50% ডিসকাউন্ট। এই সুবর্ণ সুযোগ পাচ্ছেন সীমিত সময়ের জন্য। আমাদের ডিসকাউন্ট শুধুমাত্র shirt, T-shirt, jeans pant, দাবা প্যান্টের উপর। আর পাচ্ছেন শীতের হ্যাঁ, আমি আমির হোসেন সাগর কইরাম, কে? শীতের আমেজে নিজেকে দাঁড়িয়ে রাখার জন্য আমাদের ছেলেদের পোশাকে পাচ্ছেন 50% ডিসকাউন্ট। চাইলে সোয়েটার, ছেলেদের সকল পণ্যতে পাচ্ছেন 50% ডিসকাউন্ট। সিলেটের প্রাণকেন্দ্র জিন্দাবাজার, আলহামরার সামনে এনএসএস অনারে ছেলেদের পোশাকে পাচ্ছেন 50% ডিসকাউন্ট। মানে কোনান থাকি, মানে জোর বাড়ি কোনা, দামান্দর বাড়ি? জিন্দাবাজার আলহামরার সামনে এনএসএস গোলাপগঞ্জ নানি? মেট্রো? ও, সিনিয়র। বুঝছি। শীতের স্পেশাল আকর্ষণ, শীতের আমেজে নিজেকে রাঙিয়ে রাখার জন্য যত বছর আওয়া লাগবো না নি? প্রতিটি পত্রিকা পাচ্ছেন 50% ডিসকাউন্ট। আচ্ছা, ফোন দিমু নে আমি তোমারে। ম্যাগি হুডি। সুতরাং আর দেরি না করে চলে আসুন আমাদের শোরুমে। আচ্ছা, ফোন দিমু নে। Gents collection. চলে আসুন আমাদের শোরুমে, এমএসএসআর জেন্টস কালেকশনে। যাই হোক, আপনারা খুব ভালা লাগের ভাই, মিস করলাম। হ্যাঁ, আপনারা মিস করার লাগি আমরা ওই যে আমরা মার্কেটগুলা দেখাই, সিলেটর দৃশ্যগুলা দেখাই। লগে থাকউক্কা, আমরা আজকে দেখানির কারণটা অইলো কি যে সিলেট যে রোডও দেখাইরাম, এটা হলো জিন্দাবাজার চৌহাট্টা road, court point road. Court point থাকি চৌহাট্টা আম্বরখানা যাওয়ার রোড। এই রোডও রিক্সা নিষিদ্ধ আছিল, কিন্তু 1 তারিখ থাকি, নতুন বছরর পয়লা দিন থাকি নিষিদ্ধ থাকলেও পয়লা দিন থাকি রিক্সা চলের, আজকে দ্বিতীয় দিনও রিক্সা চলের। কোনো ধরনের অভিযান আমরা দেখলাম না। অউ অইলো গি বিষয়, আপনারা জানেন যে রিক্সা চালক অকলে তারা মানছইন না, তারা বিভিন্নভাবে আন্দোলন করছইন, মিছিল মিটিং করছইন, মানববন্ধন করছইন যে এই রিক্সা বন্ধ হওয়া এই রুট আমরা মানি না। তার মানে আজকে তারা আবার যে নির্দেশ মানছইন না, তারা আগেও জানাইছইন, এর লাগি এখানো তারা আজকের এই রিক্সা চালানির হয়তো মূল কারণ। তো লগে থাকউক্কা, আমরা জিন্দাবাজার পয়েন্ট, আপনারা দেখউক্কা, রিক্সার লাগি কত জাম, পয়েন্ট সহ এই এলাকাত জাম লাগি গেছে। আপনারা দেখউক্কা, রিক্সা কোনোভাবে বন্ধ নাই, প্রচুর পরিমাণ রিক্সা। আমরা আজকে বছরর দ্বিতীয় দিন, বছরর শুরুতেই আমরা সিলেট নগরীর দৃশ্য আপনারা দেখাইলাম। লাস্ট আমরা ডিসেম্বর দেখাইছিলাম, আর এখন যেটা দেখাইলাম, কত রিক্সা দেখউক্কা পয়েন্টো, দেখলেন? রিক্সার অভাব আছে নি? তারা অভাব আছে। তারা সিটি কর্পোরেশনের কোনো নির্দেশ তারা মানছেন না, মানতে তারা রাজি নাই। তারা যেটা মিছিল মিটিং করছিলা, তারা এই দাবি প্রত্যাহারর দাবি জানাইছইন তারা মানববন্ধন করিয়া এবং মিছিল করিয়া রিক্সা চালক এবং রিক্সা মালিক সমিতি পক্ষ থাকি। ভালা আছইন? হয়। লাইভ মাররাম। হয়। ভালা তো? হ্যাঁ, ইনশাল্লাহ। ঠান্ডা লাগতেছে, খালি উঠানো বইয়া। আচ্ছা নি। আমরা দেখলাম প্রচুর রিক্সা। এই যে রিক্সাগুলা দেখউক্কা আপনারা। যাই হোক, আমরা আজকের যে ভিডিও দিছি, আপনারা দেশ বিদেশে যারা আছইন, আপনারা কমেন্ট করবা। যেহেতু সিটি কর্পোরেশন থাকি নিষেধাজ্ঞা আছে, রিক্সা চলতো না এই রোডর মাঝে, নতুন বছরর প্রথম দিন থাকি, কিন্তু এখনো রিক্সা চলের। এই বিষয়ে আপনারার কিতা বক্তব্য আছে? আপনারার যদি কোনো বক্তব্য থাকে, তাইলে আপনারা লেখবা। আর এখন পর্যন্ত আমরা সিটি কর্পোরেশনের পক্ষ থাকি কোনো ধরনের অভিযান আমরা দেখছি না যে রিক্সাগুলা চলে কেনে বা কোন কারণে চলে বা রিক্সার কোনো সতর্কতা বাণী বা কোনো ধরনের অভিযান আমরা দেখতাম পারলাম না। আপনারা আপনারার মতামত কমেন্ট অবশ্যই লেখলে যারা দায়িত্বশীল আছইন তারা অবশ্যই দেখবা, এর একটা ব্যবস্থা গ্রহণ করবা। যদি আপনারাও চাইন যে এই রোডও রিক্সা চলাচল বন্ধ থাকতো, তাইলে কমেন্ট করবা, না চাইলেও কমেন্ট করবা, আপনারা মতামত লেখবা। কারণ এই রোডে, যেহেতু নগরীর প্রাণকেন্দ্র, সিটি কর্পোরেশন উদ্যোগ থাকি বলা অইছে যে এই রোডটারে সুন্দর একটা রোড, পরিচ্ছন্ন পরিষ্কার রোড, যানজট মুক্ত রোড করার লাগি তারা ইতিমধ্যে ঘোষণা দিছইন। এবং যানজট মুক্ত করতে অইলে লেগুনা, রিক্সা, এই ধরনের কিছু যানবাহন এই রোডগুলাতে চলা একদম নিষিদ্ধ করি দিবা। আর নিষিদ্ধ করি দিবা কইয়া ঘোষণাও করছইন, কিন্তু এই ঘোষণা, লেগুনা আমরা এখন পর্যন্ত দেখছি না, তবে রিক্সা চালক যারা তারা মানতা না, এইটা অবশ্য। ধন্যবাদ আপনারা দেখা। সিলেটর ম্যাগাজিন টিভি থাকি আমরা সবসময় সময় উপযোগী ভিডিও দিয়া যাই, ও ধারাবাহিকতায় আজকেও দিলাম। আশা করবো আপনারা ভিডিওটা শেয়ার করবা, আপনারা মূল্যবান কমেন্ট অবশ্যই কমেন্ট বক্সে লেখবা। পরবর্তী ভিডিওগুলা দেখার লাগি আমরার লগে থাকউক্কা, আমরা পরবর্তী ভিডিও আপনারারে দেখাইমু যে কোনো জায়গা থাকি, যে কোনো বিষয়। দেখউক্কা, মিনিটর উপরে কত রিক্সা জমে। ধন্যবাদ, আমরা বিদায় নিলাম, আল্লাহ হাফেজ।